今年2月土耳其的大地震有5万多人死亡，在迄当阵救援员有成功救出一个拄出世的红婴仔。虽然讲伊的妈妈伫地震当中往生了，也毋过最近伊的阿哥是真安慰来表示讲，红婴仔有健康大汉，也真好笑神得人听。 6个月大阿弗拉伫东丘顶海来海去，生活真痛乐。虽然亲生爸母已经无伫个，也毋过高中阿哥将伊当作亲生。阿弗拉世界充满爱。أنا هاي البنت هاي بنتي يعني مثلي مثل أولادي وأنا ما بتاجر بها. مساعدات ما أجتني نهائيا، أشخاص يعني كأشخاص مساعدات دابة حق حفوضات، حق حليب لإلها إيه. أما إنه هالمبالغ اللي إجتني وهاي شيء بتحدى أي واحد وأنا مستعد بواجهه إذا أعطاني أو شيء أو جاب لي. 阿弗拉是伫今年的2月初啦，土石大地当中，伫叙利亚北部城镇金德里斯救出来的婴仔。虽然伊的亲生爸母甲4个兄弟姊妹不幸死亡，也毋过伊伫出下石头堆中活2点钟了后，方救出来。各财团也甲母亲联组会故事受到全球关注，来自世界各地真侪人表示愿意收养。伫 DNA 鉴定之下，确定阿弗拉甲阿哥的血缘关系。 مو معتبرين يعني اكيد هي واحده من اولادي يعني وولدي مكيفين عليهم كثير يعني والحمد لله هي ضحوكه يعني اي واحد يجي تضحك بوجهه. 沙瓦提目前只是拢会点提西来讲句，也毋过暗时规家伙会到外口的博房区过暝，因为因的囡仔也处伫地震的创伤中。沙瓦提表示，等伊大汉会将伊安怎获救、亲生爸母、兄弟姊妹安怎罹难的生命故事讲互听。土石大地震造成5万多人死亡，阿弗拉当初互救起来送日本，伊户名阿雅，意思是金主的成就。了后才做阿哥厝内的一份子，都改用已经过身亲生母亲的名。公司新闻吴伟玲编译。